ได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านศรัทธาสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน และขอกราบอาราธนาเอาคุณพระศรีรัตนตรัย คือคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ คุณป้อคุณแม่ บุญกิ๋นบุญตาน ตี้ต้านสาธุชนตังหลาย ได้บำเพ็งมา จงได้มาปกปักฮักษา ปี้ป้าน้าอา ศรัทธาตังหลายทุกท่าน วันนี้ตุ๊ลุงก็คงมาออกรายก๋านต๋ามเดิม เปื้อบ่หื้อขาดจากก๋านปฏิบัติหน้าตี้ เถิงแม้นมันจะเจ๊าปานใดก็พยายามทำต๋ามหน้าตี้หื้อได้ บ่ได้อัดเทป อัดซีดีหยังมาออก ออกโดยรายก๋านโดยตนเอง เปื้อหื้อธรรมะเข้าเถิงจิตเถิงใจ๋ พุทธบริษัทตังหลาย แล้วกำออกอากาศนี้ก็ส่วนมากจะพยายามใจ๊เป๋นกำเมือง กำตี้มันฟังง่าย นำไปปฏิบัติง่าย บ่ผิดศีลผิดธรรม ถ้าเฮาว่าเป๋นภาษาบาลี สันสกฤต ฟังแล้วมันบ่เข้าใจ๋ ถ้าว่าเป๋นกำง่ายๆ ตี้เฮาเกยอู้กั๋น มันฟังแล้วมันเข้าใจ๋ดี ก่อนตี้จะดำเนินรายก๋านนี้ ขอเจิญจวนลูกเต้าหลานเหลนวงศาคณาญาติปี้ป้าน้าอาตังหลาย ได้ไหว้พระเจ้า พระธรรมเจ้า พระสังฆเจ้า หื้อเป๋นสิริมงคล กับตั๋วเอง กับครอบครัว กับเปื้อนบ้านใก้เฮือนเคียง ตลอดเถิงประเทศชาติบ้านเมือง เจียมตั๋วเน่อว่าโตยตุ๊ลุง อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอป ติตโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปนี้จักได้นำเอาศาสนธรรมในทางพระพุทธศาสนา มาบรรยายหื้อต้านตังหลายได้ฟัง เพราะว่าอานิสงส์แห่งก๋านฟังนั้น มีเถิงห้าอย่างตวยกั๋น บางทีตุ๊ลุงก็ลืมเก่าลืมใหม่ หื้อต้านตังหลายได้มีความเข้าใจ๋ในเรื่องนั้น อานิสงส์แห่งก๋านฟังห้าอย่างนั้นมีจาใดพ่อง นึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้ยังบ่เกยได้ฟัง จ๋ำไว้เน่อ นึ่ง ผู้ฟังย่อมได้ฟังสิ่งที่ยังไม่เคยฟัง สอง สิ่งใดได้เคยฟังแล้วไม่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด สิ่งใดได้ฟังแล้วไม่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด เนี่ยอานิสงส์แห่งก๋านฟัง สาม บรรเทาความสงสัยเสียได้ สาม บรรเทาความสงสัยเสียได้ บางทีฟังแล้วมันสงสัยอยู่ ฟังแถมก็ย่อมจะบรรเทาหื้อหายความสงสัยเสียได้ สี่ ทำความเห็นให้ถูกต้องได้ ความหันของเฮาหื้อมันถูกต้องได้ อันตี้ห้า จิตย่อมผ่องใส จิตของผู้ฟังย่อมผ่องใส อันนี้มีความสำคัญอยู่อย่างอี้ จิตของเฮาเนี่ยจะได้ผ่องใสขึ้น อันใดถ้ามันผ่องใสแล้วก็มันเถิงตี้สุดละ เถิงตี้สุดละ อย่างเมื่อเจ๊าวันเนี้ย หมอกมางๆ หมอกสุรุ่ยสุร่ายเนี่ย แจ้งเข้าแจ้งเข้า ก่อนตะวันออกเราก็ผ่องใสละ ยิ่งเลิงหันสาละ วันค่ำจะได้หันตะวัน ถ้ามันมืดอยู่ก็ยังมืดอยู่ เสื้อตี้เฮาใส่มันเหม็นกลิ่น มันเป๋นขี้ไคล เอาไปซักฟอกแล้ว แล้วเอามาตากก็สะอาดสดใสละ เอาใส่ไปตี้ไหนก็ได้ละ ถ้วยตี้เฮากิ๋นเข้าไปแล้วล้างมันหมดจด หื้อมันสะอาดผ่องใสและขุ่นมัวอยู่ตลอดเวลา ถ้าได้ฟังธรรมสองเตื้อสามเตื้อขึ้นไปนั้น มันจะผ่องใส อันนี้เป๋นอานิสงส์แห่งก๋านฟัง เมื่อตะวาตุ๊ลุงเอาเรื่องก๋านทำอะหยังบ่สำเร็จมาเสนอ ก็ฮู้ละว่าเยียะหยังบ่สำเร็จสักเตื้อ เพราะว่าขาดธรรม เรียกว่าอิทธิบาทสี่ ตุ๊ลุงก็ได้อธิบายไปจัดนักอิทธิบาทสี่ คือธรรมะอันเป๋นเครื่องสำเร็จ ผู้ใดปฏิบัติต๋ามหลักอิทธิบาทสี่ เยียะก๋านหยังก็สำเร็จ เมื่อตะวานี้มีบันเยนกับพิสมัยบ้านดอนตันตอบไปแล้ว เพราะเกยได้ยินแล้ว ตุ๊ลุงก็จะต้องย้ำแถม เปื้อใค่หื้อคนเฮานั้นมีความสำเร็จเหมือนกั๋นกู้คน กำว่าสำเร็จนี้คือสำเร็จในธรรม สำเร็จในใจ๋ เมื่อมีความฮู้จาอี้แล้ว เยียะหยังมันสำเร็จพร้อมกั๋น อิทธิบาทสี่คือคุณธรรม ทำหื้อคนสำเร็จ บ่ใจ้จะตากรรม ผีสามน้ำ เซาะ เปื้ออันนั้นเปื้ออันนี้ เยียะหยังบ่สำเร็จ บ่ใจ้ ป ความจริงเปื้อตั๋วเก่า บ่ได้เอาคุณธรรมมาใจ๊ เมื่อตะคืนนี้ ต๋อนตี้นอนละ ได้เปิดวิทยุได้ฟัง เปิ้นอ่านหนังสือพิมพ์ลงว่า ตุ๊เจ้าตังใต้ปู้น เอาแม่ญิงไปสับมัน สับน้ำมัน หันตั้ง 9,999 บาท เอามาสับในวัด กั๋วเปิ้นว่าหื้อนัดไปสับตังห้องตังฮู้ตังนอก คนหันก็ใส่ แล้วก็ตุ๊เจ้าก็ไปตวยคนหันก็ใส่ ไปแจ้งตำรวจ ไปยับ ไปนาบโต้ษว่าผัวละผัวบ่ชอบ เพราะเหตุว่ามีอาถรรพ์อย่างใดอย่างนึ่งในตั๋วเก่า อันเนี้ยคือคนบ่ปะธรรมะ ปะแล้วบ่สนใจ๋ ตุ๊เจ้าเป๋นตุ๊เจ้าต๋นตั๋วก็บ่สนใจ๋ แม่ญิงก็ซ้ำบ่ปะบ่ปบ มาผัวหนีละ เพราะบ่มีความสำเร็จในก๋านตี้ผัวละ เพราะบ่ได้ เพราะขาดธรรมะ อิทธิบาทสี่ ซึ่งเฮาว่ากั๋นนะ นึ่ง บ่มีความพอใจ๋ในผัว บ่จงรักภักดีในผัว ขาดคุณธรรมคือฉันทะ เอาอกเอาใจ๋ บ่ปอใจ๋ ผัวก็เลยละ สอง บ่มีความเพียรพยายามเอาอกเอาใจ๋ผัว จะด้วยวิธีใดด้วยวิธีนึ่ง ทำหื้อผัวก้ายผัวนาย บ่มีวิริยะ บ่มีความเพียรในก๋านประกอบ เพื่อจะดึงจิตใจ๋ผัวหื้ออยู่ แล้วก็ข้อสาม บ่มีจิตตะ บ่เอาใจ๋ใส่ ขาดตกบกพร่องในหน้าตี้ของความเป๋นแม่ญิง ความเป๋นเมีย ความเป๋นภรรยา และขาดวิมังสา บ่ตึกตองผ่อก่อนว่า ผัวละตั๋วเองเพราะอะหยัง ไปนาบโต้ษว่าตั๋วบ่มีเสน่ห์ แล้วก็ไปสับยันเปื้อจะหื้อผัวหลงใหล หรือบ่อย่างอั้น อาชีพเป๋นหมอนวดแผนโบราณ ใค่หื้อเปิ้นมานวดตี้ตั๋วติ๊กๆ บ่ใค่หื้อไปคนตี้มานวดไปนวดคนอื่น กับคนอื่น อย่างนี้เป๋นต้น อันเนี้ยขาดคุณธรรมเนี่ย บ่ต้องไปหาผีสางเตวดาไปสับมันสับหยังสักอย่าง ต๋ายตี้สุดมาก็ตำรวจเข้าพังเข้าไป ขายหน้าขายต๋าตึงแม่ญิงตึงป้อจาย ขอหื้อเฮาตังหลายตี้ฟังนี้พยายาม เอาธรรมะตี้ตุ๊ลุงนำมาเสนอเนี่ย มาประพฤติปฏิบัติตวย อย่าไปว่าเฉพาะหัวผัวเมีย ก๋านก๊าก๋านขายก็ดี ก๋านเยียะก๋านเยียะงานด้วยฝีมือ เรียกว่าหัตถกรรม สินค้าโอท็อป หมู่เนี้ย เยียะอย่างเก่าอย่างเดิม มันบ่พลิกแพลง ต้องพลิกแพลงเปลี่ยนแปลงเอาใจ๋ใส่ ขายขนมครกอย่างเก่า บ่พลิกแพลงเอา แป๋งขนม ก็แป๋งขนมอย่างเก่า บ่พลิกแพลง ผู้ใดมีฉันทะวิริยะจิตตะวิมังสานี่ มันจะได้เพิ่มจ๋ำนวนขึ้น สมมติว่าเฮาขายขนมครกวันนึ่งเกิ่งกิโล วันต่อๆ ไปนี่จะหื้อได้เกิ่งกิโลป๋าย หรือหื้อเต็มกิโล หรือยิ่งๆ ขึ้นไปจากกิโลเป๋น 2 กิโล 3 กิโลเพิ่มขึ้น เปิ้นมาตัดผมในร้าน เนี่ยจะได้หื้อมันเพิ่มจ๋ำนวนคนขึ้น มันต้องหาวิธีก๋านฉันทะวิริยะจิตตะวิมังสา มีความพอใจ๋ เพียรพยายามหื้อมันดีมันงามขึ้น แล้วเอาใจ๋ฝักใฝ่ ผ่อกอย หื้อมันงามมันดียิ่งขึ้นนั้น หมั่นตรึกตรองพิจารณา บางที ก๋านตริตรองเนี่ย ตริตรองได้หลายอย่าง บางทีตี้อื่นเปิ้นเก็บ 20 เฮาอาจจะเก็บ 15 ก็ได้ เปิ้นเก็บ 50 เฮาลดหื้อเหลือ 45 ก็ได้ ลูกค้ามันจะได้ไหลเข้ามาหาเฮา มอกปอกิ๋นปออยู่ก็ดีละ จะไปเพิ่มราคาขึ้นแถม หมู่นี้เป๋นต้น บ่สามารถตี้จะนำมาบรรยายนี้ทั้งหมดได้ ก็เยียะด้วยความเต็มใจ๋ จะเป๋นป้อก๊าพาณิชย์ เป๋นคนทำไฮ่ทำสวน เป๋นตุ๊เจ้า เป๋นทนาย ทนายความก็ดี อันใดอันนึ่งก็ดี อันใดปอจะฟรีไปได้ก็ฟรีไปพ่อง บ่ใจ้เอาเหียกำเดียวกำเดียว อันเนี้ยจะทำหื้อกิจก๋รรมมันเจริญรุ่งเรืองขึ้น อันนี้เป๋นกำในธรรมะ ในนวโกวาท ตี้ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฟัง ได้ลืมเก่าลืมใหม่ ได้ฟังสิ่งที่ยังไม่เคยฟัง ไม่เข้าใจ๋ชัด ย่อมเข้าใจ๋สิ่งนั้นชัด บรรเทาความสงสัย ทำความเห็นให้ถูกต้องได้ จิตของผู้ฟังย่อมผ่องใส ดังนี้เป๋นต้น ได้ยินมาจากคนฟัง ได้ยินมาจากลูกศิษย์ลูกหา ได้ยินมาจากใผหลายๆ คน ว่าขอหื้อตุ๊ลุงได้ดำเนินรายก๋านนี้ต่อๆ ไป เพราะได้กำฮู้ดี กำฮู้ในธรรมะธัมโมดี เพราะว่ากำฮู้ตางโลกนี้ ได้มากิ๋นๆ แล้วก็หมดไปเป๋นวันเป๋นวัน กำฮู้ตางธรรมนี้ ได้ไปแล้วปฏิบัติตน มันอยู่ตี้ไหนก็ม่วน มันกุ้มเฒ่าเต๊าต๋าย มันบ่ใจ้เหมือนกับวิชาตี้เปิ้นบอกว่า ปลูกเห็ดหื้อปลูกอย่างอั้นเน่อ ปลูกพริกหื้อปลูกอย่างอั้นเน่อ แป๋งข้าวต้มขนมหื้อแป๋งอย่างอั้นอั้น มันก็กิ๋นชั่วครั้งชั่วคราวบ่ได้ ถ้าฟังธรรมปฏิบัติธรรมมันบ่ใจ้ว่าวันนี้วันพูก มันมีแถวจาติหน้าปุ้น ถ้าได้ทำสืบๆ ไป และได้เป๋นคนดีโตย บ่ใจ้ดีเฉพาะว่าสำหรับป้อสำหรับแม่ในบ้าน สำหรับผัวสำหรับเมียของตั๋วเอง มันดีตึงสังคมบ้านสังคมโลก กู้สังคม จะได้มานิยมชมชอบ อยู่ตี้ไหนก็อยู่อย่างสบาย วันนี้จะได้นำเอาพรหมวิหารตังสี่มาเสนอหน้อยนึ่ง แล้วจะได้อธิบายเป๋นข้อเป๋นข้อต่อไป พรหมแปลว่าของสูง ของสูง เป๋นพระพญาพรหมปุ้น พรหมวิหารแปลว่าตี้อยู่ของคนผู้อยู่ตี้สูง เป๋นป้อเป๋นแม่ก็เป๋นพรหมได้ เป๋นครูบาอาจ๋ารย์ก็เป๋นพรหมได้ เป๋นตุ๊เจ้าอยู่ในวัดในวาก็เป๋นพรหมได้ พรหมนี้ใผใค่เป๋นพญาพรหม เป๋นได้ ขอหื้อมีคุณธรรม บ่หยุดบ่หย่อน ข้อนึ่งเปิ้นว่าเมตตา เมตตา เมตตานี้แปลว่า ปรารถนาจะหื้อคนอื่นมีความสุข มีลูกก็หื้อลูกมีความสุข มีเมียก็หื้อเมียมีความสุข มีลูกน้องก็หื้อลูกน้องมีความสุข มีลูกศิษย์ลูกหา ก็หื้อลูกหามี ลูกศิษย์ลูกหามีความสุข เป๋นนายจ้างก็หื้อลูกจ้างมีความสุข ผู้ตี้เป๋นอย่างอี้จะต้องมีเมตต๋า ปรารถนาจะหื้อเขามีความสุข เยียะจาใด บางคนเป๋นผู้ใหญ่บ่ได้ คือขาดธรรมตั๋วเนี้ย จะเอาก้าดีใส่ตั๋วอย่างเดียว ป้อก็เอาดีใส่ตั๋วอย่างเดียว แม่ก็เอาดีใส่ตั๋วอย่างเดียว ปล่อยละลูกไว้ มันเลยเป๋นพรหมบ่ได้ ละไว้หื้อป้ออุ๊ยแม่อุ๊ยเลี้ยง ตั๋วเอาตังหน้าเป๋นไป บางทีก็ละกั๋น ละลูกไว้หื้อป้ออุ๊ยแม่อุ๊ยเลี้ยง สองคนก็ปากั๋นได้ผัวใหม่เมียใหม่ ไปคนตี้คนตาง อันเนี้ยแทนตี้จะได้เป๋นพรหมแล้ว เป๋นบ่ได้ เป๋นบ่ได้ มันมีจิตใจ๋บ่ต่างจากสิงสาราสัตว์ เมื่อใหญ่มาแล้วก็ตั๋วใผตั๋วมัน แต่พรหมของลูกนั้นจะต้องดูแลจ๋นตลอดเวลา ปรารถนาจะหื้อเขามีความสุขอยู่ตลอดเวลา ธรรมะนี่ยิ่งฟังยิ่งมีความสุข เฒ่าเล็กเฒ่าเด็กไปติ๊กๆ ตุ๊ลุงนำมาเสนอไปอี้ก่อน ปรารถนาจะหื้อมีความสุข เอาง่ายๆ เนี่ย ตุ๊ลุงมานั่งเล่าธรรมะหื้อฟังเนี่ย ปรารถนาจะหื้อคนฟังได้เอาธรรมไปปฏิบัติ และตุ๊ลุงก็ปรารถนาอยากหื้อคนฟังเนี่ยได้ฟัง หื้อมีความสุข อย่าไปเบียดเบียนความกึ๊ดของกั๋น เพราะว่าบางคนนี่เบียดเบียนความกึ๊ดของตุ๊ลุง ว่าตุ๊ลุงมาด่า ด่าออกวิทยุ อย่างนี้เป๋นต้น ทั้งๆ ตี้ตุ๊ลุงปรารถนาอยากจะเป๋นพรหม เอาไปเอามาดึงพรหมลงไปเหีย ไปเป๋นหมาเห่า เห่าในวิทยุเหียไปเหีย ดึงเอาลงมาเป๋นหมาเหีย ไปด่าในวิทยุเหีย อันเนี้ยเป๋นความกึ๊ดตี้บ่ถูกต้อง มีความปรารถนาตี้ดี จะได้หื้อตั๋วเองเนี่ยปรับปรุงแก้ไข กำปากกำอู้ของตั๋วเอง หื้ออยู่กับสังคมได้ บ่หื้อกึ๊ดไปตางตี้บ่ดี อย่างนี้เป๋นต้น วันนี้จะเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายฟังกั๋น กาว่าเล่าไปแล้วบ่ฮู้ กาว่ายังบ่ได้เล่าเตื้อบ่ฮู้ โดยกำตี้ว่า ระฆังใบใด ตีแล้วไม่ดัง เป๋นระฆังจัญไร ระฆังใบใดไม่ตีแล้วดังขึ้นเอง ก็เป๋นระฆังจัญไร ฟังทีๆ สักหน้อยเน่อ เด็งเนี่ย ถ้าตี๋แล้วบ่ดัง เป๋นเด็งตี้บ่ดี ถ้าแตกก็ยังดังอยู่ ต๋ามแตกมันน่ะ อันนี้บ่ดังเหียเลยนี่ ตี๋แล้วบ่ดังเหียเลยนี่ ใผพ่องจะเอาจะต้องก๋าน และบางใบบางแก่นนั้นบ่ตี๋ อยู่บ่ดายบ่ดายดังขึ้นมาคนเดียวมัน อันนี้ก็เป๋นระฆังจัญไร อันนี้เป๋นกำบ่าเก่า กำใต้ปุ้น แต่ตุ๊ลุงเอามาประยุกต์หื้อปี้น้องตังหลายฟัง เปิ้นขอแล้ว บิดเบี่ยง ฮับปากเปิ้นแล้วบ่เยียะหื้อเปิ้น อันเนี้ย ไปถามใผ ใผว่าเป๋นคนดีพ่อง มันเป๋นจัญไรไปหมดแล้ว เปื้อจะไปหาศาลามาแป๋งหั้นแป๋งนี่ เกยมาแป๋งนี่แล้ว ละหาดเหีย บ่มาแป๋งลืมแถม ขอเงินคืนแถมติ๊กๆ แล้วใผพ่องจะหามาเนี่ย นอกจากบ่หาแล้วก็ต้องไปออกบอกหื้อคนอื่น ศาลานั้นคนนั้นจะไปจ้างมันเน่อ มันเนี่ยบ่แล้ว อันเนี้ยเหมือนกับระฆังตีแล้วบ่ดัง เปิ้นจ้างเฮาต้องทำหื้อจ๋นแล้ว เปิ้นตี๋เฮาแล้วโล ระฆังก็ต้องตี๋กำใดก็ต้องดังอะ กู้กำอะ ย้างตี๋เมื่อใดก็ย้างดังเมื่อนั้น มีจัดนักคนจ๋ำพวกนี้ เพราะฉะนั้นจะต้องแก้ไข ต้องปรับปรุงนิสัยตั๋วเก่านี้หื้อ ป้อแม่เอาสตางค์หื้อไปโฮงเฮียน แล้วบ่ไปสักกำ หลบหั้นหลบนี่ เวลาสอบบ่ได้สอบกับเปิ้น ไปนาบโต้ษใส่ครูปู้น ป้อแม่บ่ฮู้เรื่อง เพราะลูกของตั๋วนั้นน่ะ เป๋นระฆังตี๋แล้วบ่ดัง บ่ไปโฮงเฮียนสักกำ หลบหั้นหลบนี่ไง ป้อแม่บ่ใค่หื้อลูกสูบบุหรี่ ลูกไปสูบ เนี่ยตี๋แล้วบ่ดัง บ่ใค่หื้อกิ๋นเหล้า บ่ใค่หื้อแอ่วหั้นแอ่วนี่ ไปแอ่วหั้นแอ่วนี่ไง เมื่อค่ำเมื่อคืน ไปสูบบุหรี่ ไปกิ๋นเหล้าเนี่ย อันเนี้ย ตี๋แล้วบ่ดังสักกำ ใค่หื้อเฮียนหนังสือบ่เฮียนสักกำ อันเนี้ยจะจัญไรตลอดจาติ จุป้อจุแม่ แป๊ดหั้นแป๊ดนี่ ความจริงก๋านจุนั้นบ่ใจ้จุป้อจุแม่ จุตั๋วเก่านั่นแหละ หื้อตกหล่มตกตม บ่มีโอกาสตี้จะมีความดีได้ เพราะยิ่งสมัยนี้ เปิ้นหื้อวิชาความฮู้ เอาป้อนมันสมอง ได้วิชาความฮู้แล้ว เอามาประกอบอาชีพแถมอนาคตไปหน้า ตั๋วเองบ่ฮู้ตั๋วเองไปจุเปิ้น จุตั๋วเก่านั่นแหละ เพราะว่าตุ๊ลุงมีลูกศิษย์ลูกหานัก ตี้เปิ้นเฮียนได้เปิ้นก็จบไปได้ ทำงาน เป๋นหัวหน้าคนไปก็มี บางทีปามาวัด เป๋นหมู่เป๋นหมู่ แต่ก่อนเฮาเกยใจ๊เกยสอยมัน มาเยียะเขาฮ้อง หัวหน้าครับ หัวหน้าครับ อันเนี้ยคือดีใจ๋ ตี๋แล้วดัง ดังนิ่งๆ เมื่อลุนมาได้เป๋นหัวหน้าคน บางคนนี่ หิ้วสตางค์ไปแล้ว ไปลงรถก๋างก้าก๋างกางเนี่ย ว่าสำเร็จแล้ว จุตุ๊เจ้าได้ จุตุ๊ลุงได้ เอาไปมาตั๋วเก่านั่นเอง จุตั๋วเก่า บ่มีความฮู้ อนาคตบ่สดใสแล้ว ขอหื้อปี้น้องเฮากู้คนต้องจ๋ำไว้เต๊อะ ระฆังตี๋แล้วก็ต้องดัง ถ้าบ่ดังแล้วก็ใผก็บ่ตี๋แล้ว ใจ๊บ่ได้แล้ว เนี่ยเปิ้นฮ้องว่าจัญไร จัญไร คือคนบ่มีใผคบแล้ว คนกาลกิณีแล้ว เนี่ยนำมาเสนอ เปิ้นสั่ง เอาสั่งผักกาด สัก 5 กิโลเนี่ย เอาไปหื้อเปิ้น 5 กิโล อันเนี้ยตี๋แล้วดัง สั่งสินค้าอันใดถ้าหาได้ก็หาหื้อเปิ้น เปิ้นขอตัดผมเนี่ย ตัดหื้อเปิ้นเนี่ย เปิ้นเหมารถไปส่งหั้นส่งนี่ ไปส่งหื้อเปิ้นเนี่ย อันเนี้ย ผลสำเร็จมันเกิดขึ้นอย่างเนี้ย บางรายนี่ก็ไปทำบ่ฮ้ายบ่ดีกับคนโดยสารเนี่ย ต่อไปใผก็บ่เหมาซ้ำละ กระทบกระเทือนไปเถิงเปื้อนอาชีพเดียวกั๋นแหมต่างหาก ตี๋แล้วบ่ดัง บ่ไปส่งหื้อเปิ้นเถิงจุดหมายป๋ายตาง เพราะว่าตางวัดเกยเหมารถหลายเตื้อแล้ว เหมาต๋าเน่อ โอ้ เมื่อลืนมาขอเพิ่มแหมเต๊อะ น้ำก้าบ่ปอก้าน้ำมันอย่างอั้นอย่างอี้ อันนี้กิ๋นอยู่กำเดียว ฮับปากไปแล้วเต้าใดก็เต้าอั้น วันหน้าก็กิ๋นต่อไปแถม ไปกิ๋นกำเดียวบ่ได้ แล้วอยู่บ่ดายบ่ดาย เปิ้นบ่ตี๋ดังขึ้นมา งั่งงั่งงั่งขึ้นมา อันนั้นก็เหมือนกั๋น เปิ้นบ่ขอบ่ง้อ เปิ้นบ่ต้องก๋าน แล้วไปลู่ธรรมหื้อเปิ้น อู้ไปก็ม่วนไปม่วนไป ธรรมะนี่ ขอหื้อฟังกั๋นเต๊อะ มันจึงได้ความ เกยมีดนตรีคณะนึ่ง มาเล่นตี้งานวัด เล่นจ๊าดเดีย เอาหมอนั้นหมอนี้มาเน่อ เปื้อจะสนองความต้องก๋านของคนผ่อ บ่เอามาสักกำ เนี่ย เอาหมอนั้นเข้าแตน หมอนี้เข้าแตนหั้น ต่อไปจึงบ่ถามหาละ บ่เยียะมันละ มาถามหาแถมซ้ำปอสอง ตี๋แล้วบ่ดังอะ อู้แล้ว มันปิ๊ดปิ้นกั๋นไปอะ เอาแล้ว ป้อแม่ปี้น้องตังหลาย เวลามันยังเหลือแถมอยู่ ตุ๊ลุงจะถามปริศนาเน่อ ถามปัญหา เตรียมตอบตุ๊ลุงเน่อ 053121058 จะถามธรรมะเนี่ยก่อน ป้อแม่ตี้ เอา ขอฮับสายโทรศัพท์ก่อน ฮัลโหล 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 เจ้า ตุ๊ลุงเจ้า น้องมีกำถามตี้จะถาม กำถามตี้จะถาม เจ้า ถามว่าจะใด มันใก้วันคล้ายวันเกิดของเจ้าอยู่หัวเนาะ น้องอยากถาม แล้วก็หื้อคนอื่นตอบ บ่จ๋ำเป๋นว่าเป๋นประชาชนธรรมดา ลูกศิษย์ตุ๊ลุงตี้อยู่วัดก็ตอบได้เจ้า หื้อมันเป๋นความฮู้ของเด็กๆ เพราะว่ามันใก้วันตี้ 5 ธันวาแล้วเนาะ ลูกศิษย์ของตุ๊ลุงหรือว่าลูกศิษย์ของพระอาจารย์พระมหาไสวก็ตอบได้ เพราะว่าก็จะถ่ายทอดรายการนี้ไปตี้ปุ้นตวย ต๋อนนั้นน้องตื่นมา น้องได้ยินเปิ้นประกาศว่า 6 โมงได้อย่าลืมฟังรายการธรรมะเพื่อประชาชน เปิ้นเกาะติดของวัดโสภณาราม ก็ยังบ่ได้ยินตางของป่าหินนี่ตอบมาแม้แต่คนเดียวเลยนะ ก็อยากหื้อเปิ้นตอบมาตวย น้องอยากถามว่า วัดประจ๋ำรัชกาลตี้ 9 เนี่ย คือวัดอะหยัง มันยากไปก่อเจ้าตุ๊ลุง วัดประจ๋ำ รัชกาลตี้ 9 คือวัดอะหยัง ฮู้หมวดฮู้ก๋องก็ตอบได้เน่อ ถ้าเปิ้นมีความฮู้อย่างนี้แบบนี้ แล้วก็อีกกำถามนึ่ง เจ้า รัชกาลตี้ 9 เนี่ย เปิ้นประสูติเมื่อวันตี้ 5 ธันวา 2470 อยากทราบว่าเปิ้นเกิดตี้ประเทศอะหยัง กำถามเนาะ ตุ๊ลุงจ๋ำได้นะเจ้า จ๋ำได้ละ เจ้า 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 หวัดดีเจ้า หวัดดีเน่อ เจ้า ตุ๊ลุงจะถามว่า พรหมวิหารแปลว่าอะไร ใผตอบได้ ลองตอบตุ๊ลุงมาลอง พรหมวิหารแปลว่าอะไร ใผตอบได้ ลองตอบตุ๊ลุงมาลอง อันนี้เก่งมากเลย ครับ ดอนแก้วครับ ดอนแก้ว ครับ เออ ธรรมของผู้ใหญ่อะครับ พรหมวิหาร ครับ แปลว่า ธรรมของผู้ใหญ่ ธรรมของผู้ใหญ่ ครับ เออ เก่งมาก ธรรมของผู้ใหญ่เนาะ ครับ ถูกต้องละ ดอนแก้ว ตอบมา เออ น้องพิสมัย บ้านดอนตัน ให้ถามลูกศิษย์ลูกหา ว่า วัดประจ๋ำ ร.9 นี่คือวัดอะหยัง ฮัลโหล ฮัลโหล สวัสดีครับ ครับ ขอตอบคำถามที่สองของพี่พิสมัยอะครับ เออ น้องอาร์มเหรอ ครับ ครับ พระเจ้าอยู่หัวเกิดตี้ประเทศสหรัฐอเมริกาก่อครับ เออ คำเดียวหื้อปี้พิสมัยตอบเนาะ ครับ แล้ววัดประจ๋ำ ร.9 นี่ลอ บ่ฮู้ครับ บ่ฮู้ ครับ เออ ครับ เป๋นหยังเนาะน้องเนาะ ครับ ยินดีเนาะ น้องจะโทรไปตอบครับ ฮะ ถ้าน้องฮู้น้องจะโทรไปตอบครับ น้องจะโทรก่ออีกอะ ครับ ครับ คำเดียวจะถามปี้พิสมัยเนาะ ครับ หื้อเปิ้นตอบเนาะ ครับ ตุ๊ลุงก็ เราจะฮู้ไปหาพอดีเนาะ ครับ เออ ยินดีนะครับ ครับ ครับ ยินดีนะครับ ใผตอบได้ เอ้า วัดประจ๋ำของ ร.9 นี่ วัดอะหยัง เหรอ เออ หลุดไปเหียแล้ว ก็โทรมาใหม่เนาะ วัดประจ๋ำของ ร.9 นี่คือวัดอะหยัง แล้ว ร.9 นี่เกิดประสูติตี้ประเทศอะหยัง เหรอ ฮัลโหล สวัสดีเจ้า เออ นมัสการเจ้า ตุ๊ลุง เออ พี่แดงเหรอ ใช่เจ้า ตี้หน้าศาลากลางเจ้า อ๋อ หน้าศาลากลางปุ้นเนาะ เจ้า ก็ฟังตุ๊ลุงตึงวันเจ้า แต่บ่ได้ตอบ เออ บ่ได้ตอบ เจ้า ก็บ่เป๋นหยังเนาะ วัดตี้ประจ๋ำของพระเจ้าอยู่หัว คือวัดพระศรีรัตนศาสดาราม หรือว่าวัดพระแก้วเจ้า เออ เจ้า แม่นเลย วัดพระแก้ว เจ้า แล้วก็ ร.9 เกิดตี้ไหน ตี้ประเทศสวิตเซอร์แลนด์เจ้า เออ สวิตเซอร์แลนด์ เจ้า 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 เออ ขอบคุณเจ้า นมัสการเจ้า เจริญพรเน่อ เจ้า เจริญพร หน้าศาลากลาง ตอบว่า พระองค์ทรงประสูติตี้สวิตเซอร์แลนด์ แล้ววัดประจ๋ำ ร.9 ต๋ามตุ๊ลุงเข้าใจ๋นี่ก็ยังบ่ถูกเตื้อ วัดประจ๋ำนี่นะ ร.9 นี่บ่ถูกเตื้อ ศรีรัตนศาสดารามนี่บ่ถูกเตื้อ เอา ต่อไปเน่อ ถ้าใผจะตอบกำถามของน้องพิสมัยก็ตอบมาเต๊อะ ตึงสองอย่างเนี้ย ตึงประสูติตี้ไหน แล้วก็วัดประจ๋ำวัดใด บ่าเดี่ยวนี้ตุ๊ลุงจะถามว่า เกิดจากปลายหลอด ตัวใสเมื่อคลอด พอหลุดจากหลอด ตัวก็ล่องเลยไป คืออะไร เกิดตี้ป๋ายหลอด ตัวใสเมื่อคลอด หลุดออกจากหลอด ตัวก็ลอยไป คืออะไร เกิดจากตี้ป๋ายหลอด ตัวใสเมื่อคลอด พอหลุดออกหลอด ก็ล่องลอยไป คืออะไร กราบนมัสการเจ้า เออ โพรงวิทยาศาสตร์ หรือว่ายางบ่าโฮงเจ้า ตี้ไหนอะ อบต.ดอนแก้วเจ้า อ๋อ อบต.ปี้แดงอะ เจ้า เออ ถูกก่อเจ้าต้าน ถูกต้อง และต๋อนล็อกวัดประจ๋ำ ร.9 นี่ได้บ่ นึกบ่ได้เตื้อเจ้าต้าน เออ อยู่ตังปุ้น เกยผ่านหู แล้วต๋อนนี้นึกบ่ออกเตื้อเจ้า เออ เจ้า แล้วก็คนอื่นตี้ได้ตอบนะเจ้า เจ้า ยินดีนะปี้แดงนะ นมัสการเจ้า โชคดี โชคดีเนอะ เจ้า อาหารเจนั้นลำเนอะ อาหารเจมาถวายตุ๊ลุงลำเนอะ ฟองสบู่ หรือฟองวิทยาศาสตร์ ฮัลโหล นมัสการเจ้า วันพูกนี้วันค่ำก่อเจ้า วันพูกนี้มาค่ำก่อ ไม่ใช่ อันตี้เปิ้นไปปฏิบัติธรรมอะ วันค่ำก่อเจ้า เออ บ่วันค่ำ กี่โมงอะเจ้า เพราะก็จะเริ่ม 9 โมง เพราะว่าเลี้ยงข้าวเลี้ยงน้ำกั๋นแล้วก็เอาปอนผ้าป่าก็หื้อเลิกละ อ๋อ เจ้า วันพูกนี้นะ วันตี้ 1 นี้นะ เจ้า ชวนกั๋นมาหลายเนอะ เจ้า แก๋งผักบุ้ง ห่อข้าวใผห่อข้าวมันมาเนอะ เจ้า ห่อข้าวใผห่อข้าวมันมา อันวัดเบญจนบพิตรนั่นเหรอเจ้า ฮะ วัดเบญจนบพิตรอะ วัดเบญจมะก็บ่ใจ้ มันหัวหินปู๊น อ๋อ ต้นประจ๋ำมันนะ เจ้า ต้นอยู่หัวหิน เพราะว่าวังไกลกังวล เพราะประจ๋ำของต้นอยู่ตี้หัวหินปู๊น แล้วก็ลืมจื้อวัดไปละ เจ้า นมัสการเจ้า ยินดีเนอะ มาหลายๆ มาลงเนอะ วันพูกนี้จะได้ปฏิบัติธรรม เฉลิมพระเกียรติ และเป๋นงานของ อปอ องค์การ อปอ นี่ก็คือหมายความว่า งานของหน่วยอบรมประชาชนประจ๋ำตำบล ประจ๋ำอำเภอ ถ้า อปต นี่ประจ๋ำตำบล อปอ นี่คือหน่วยอบรมประชาชนประจ๋ำอำเภอ มาจัดกั๋นตี้วัดโสภณาราม ขอเจิญจวนผู้สูงอายุ ผู้เกยปฏิบัติธรรมในก๋างพรรษา เอามาสรุปว่าตำบลต่างๆ เยียะหยังพ่อง จะหื้อตุ๊เจ้าเปิ้นได้แถลง แล้วผลงานอันใดดี เฮาก็จะจ้วยกั๋นปฏิบัติหื้อมันดีต่อๆ ไปแถม เปื้อว่าพระศาสนาเฮานี้จะเจริญรุ่งเรืองขึ้น วันพูกเน่อ ตี้วัดโสภณาราม กิ๋นข้าวงายแล้ว อยู่ใก้ก็มาขวายหน่อยก็ได้ อยู่ไก๋ก็มาเจ๊าๆ หน่อยก็ได้ จะได้ฟังเตสน์ตวย จะได้ปฏิบัติกรรมฐานตวย เฉลิมพระเกียรติพระพุทธ พระเจ้าแผ่นดิน พระชนมายุ ครบ 79 ปี๋ แล้วบ่าย 5 โมง ตี้สถาน หื้อความฮู้ตี้หลังวัดตะไคร้ หลังวัดแม่สาน้อยนี่ ตี้เปิ้นเป๋นศูนย์ปฏิบัติงานหื้อความฮู้ เปิ้นจะนิมนต์ตุ๊เจ้าในแม่ริมหมด 79 ต๋น ไปสวดชยันโต เปิ้นจะจัดงานตี้หั้น เพื่อเฉลิมพระเกียรติพระเจ้าแผ่นดิน ก็ลวดขอถือโอกาสตี้แม่นงอู้มานี้ ใผถ้ามี วันวัดตี้วัดโสภณารามนะ ถ้ามีเครื่องชุดขาวเต๊อะ ใส่ชุดขาวมา ขาวเผือก ขาวเผือก มาปฏิบัติธรรม มาเพิ่มเติมความฮู้ หื้อมันนักๆ ขึ้นแถม จวนกั๋นมาเน่อ เพราะวันพูกนี้เป๋นวันผัด พอดีตุ๊ลุงก็ว่างพอดี บ่ได้ไปซอกเลือด แล้วก็เป๋นวันเดือนดับตวย กู้ปี๋กู้ปี๋เฮาจัดกั๋นตี้วัดโสภณาราม ตุ๊เจ้าพระนายวัดต่างๆ จะได้เอาของต่างๆ มาจ้วยเหลือ มาหื้อมามอบหื้อคนตี้มาวัดมาวาบ่อยๆ หมู่เนี้ย มาเต๊อะ มาจ้วยกั๋น ฮักษาพระพุทธศาสนานี้ไว้ เฮามันเสียดาย คนทำลายก็ก่ำลังทำลายกั๋นอยู่ กับวัดกับวากับศาสนา และก็เฮา ถ้ามีจิตศรัทธาเฮาก็จ้วยกั๋นส่งเสริม ปรับปรุงแก้ไข วันตี้ 1 เน่อ วันพูกนี้ ตี้ 1 ธันวาคม จะได้ปฏิบัติงานสูตรกรรมฐาน ตุ๊ลุงได้เขียนบทกรรมฐานของครูบาเจ้าศรีวิชัย ตี้ครูบาแก้ว วัดพระนอนนี่ได้สืบมาจากครูบาเทิม ครูบาเทิมนี่อยู่วัดแสนฝาง ได้สืบมาจากครูบาเจ้าศรีวิชัย ถนนขึ้นดอยสุเทพนี่ ครูบาเทิมเป๋นคนไปนิมนต์ครูบาศรีวิชัย ตี้บ้านปางปู้นขึ้นมานั่งนัก พอคนตางเหนือฮู้ข่าวครูบาศรีวิชัยมาก็ปากั๋นไปขุดถนนขึ้นดอยสุเทพ เกิดมาจากครูบาเทิม ไปนิมนต์ครูบาศรีวิชัย ครูบาศรีวิชัยเปิ้นก็เอาบทกรรมฐานมาหื้อ อันนี้เป๋นของเมืองเหนือเฮา สูตรเมืองเหนือเฮา ตุ๊ลุงจะได้พิมพ์แจกในวันพูกนี้ ครูบาเทิมได้ฮับกำจากครูบาศรีวิชัยแล้วก็เอาเผยแพร่ ครูบาแก้ววัดพระนอนขอนม่วง ได้ฮับกำนั้นมาก็เอามาเผยแพร่ เมื่อแต่ก่อนนี้เปิ้นเข้ากรรมในป่าจ๊า ตุ๊ลุงเป๋นตุ๊หนุ่มก็ไปตวยเปิ้น เปิ้นบอกว่าได้มาจากครูบาเทิม ครูบาเทิมวัดแสนฝางได้มาจากครูบาศรีวิชัย ของล้านนา ของจริง วันพูกนี้ ถ้าใผใค่ได้กำภาวนาของครูบาเทิม ครูบาศรีวิชัยก็มาวันพูกนี้ ตางวัด ตางอำเภอจะพิมพ์แจก พิมพ์ไปประมาณสัก 1,000 เล่ม ถ้ามาบ่เถิงก็บ่เป๋นหยัง ถ้าใผใค่ได้ก็มาติดต่อตี้ตุ๊ลุงนี่ จะพิมพ์ต่อต่อไปแถม ขยายของคนดี ครูบาศรีวิชัย ถามแถมเน่อ ถามแถมเน่อ บัดเดี๋ยวนี้จะถามว่า ว่าจะใดหา เมื่อเจ๊าค่ำรำละคร แดดร้อนก็ไม่มีกลัว เมื่อเจ๊าก็จ้าง เมื่อค่ำก็จ้าง ฟ้อนอยู่ใก้ก๋างถนน รำละคร แดดฮ้อนก็บ่กลัว คืออะหยัง อันนี้เป๋นง่ายเนาะ ฮัลโหล นมัสการครับ ป่าม่วงเนาะ วิเวกครับ เอา วิเวก ครับ อะหยังอ้อ จราจรครับ ตำรวจ ครับ จราจรเนาะ ครับผม อย่างเปิ้นฟ้อนเนี่ยจ้ะ ครับ ยินดีเนาะ ครับผม เอา ยินดี วิเวกปุ้น สันทรายปุ้น มาเดี๋ยวนี้ฮู้ข่าวว่าวิทยุชุมชน ตางอำเภอสันทรายนี่มีหลายตี้เน่อ บางทีก็มาคลื่นมันรบกวนกั๋น แต่วิเวกนี่ฟังสถานีนี้ได้ก็ดีละ มันบ่ไปกระทบกระเทือนใผ มีจักกำ มีสาระ มีประโยชน์ตังนั้น เจ๊าค่ำรำละคร แดดร้อนก็ไม่กลัว คือจราจร เอ้า ยังมีกั๋นอยู่ สองขาติดกั๋น ตั๋วมันติดกับปาก เวลาหิวมากๆ ขยับปากดังกึ๊ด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  อะหยังอ้อ สองขามันติดกั๋น ตั๋วมันติดกับปาก เวลาหิวมากๆ ปากมันจะกิ๋นดังกับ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  อะหยังอ้อ อ้อ ตั๋วติดกั๋น ตั๋วมันติดปาก หิวมากๆ ขยับปากดังกับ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  ฮัลโหล เหรอ อันป่าม่วงเนาะ ฮะ เป๋นธาตุกา ป่าม่วงครับ เออ ป่าม่วงเนาะ ครับ ป่าม่วง มีหยังเนาะ มีดยับเนี่ย เออ มีดยับเนาะ ครับ มีดยับตัดผมนี่นะ ครับ ดังแจ๊บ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  โอ้ เสียงเหงาเหงา หาหนาวเลยว่ะ ครับ เออ หนาวนักเลยเนี่ย ครับ ยินดีเนอะ ครับ มีดยับ ครับ มีดยับ มีดยับ ยินดีเนอะ โอ้ ลูกหลาน อู้พ่อง ขับพ่อง เยอะเว้ย แม่ออก คุณให้ลืม เปิ้นว่าได้ยินตุ๊ลุงขับนี่บ่ค่อยม่วน ไปขับกับจาวบ้าน มันเอาใจ๋กั๋นนะ มันเป๋นจิตวิทยานะ ถ้าอู้กั๋นแต๊ๆ ก็บ่ขับ มันโหลนไปบ่ได้ โอ้ จะตอบก็ว่าอย่างนี้เนอะ ฮัลโหล เจ้า นี่บ่ได้ตอบ นี่กลับเฉลยปัญหา คำถามของน้องอาร์มตี้ตอบตะกี้ น้องอาร์มนี่เก่งมากเลย ตอบได้ถูกต้องจ้ะ เกิดอเมริกา เจ้า ถูกกา เจ้า ถูกต้อง มลรัฐแมสซาชูเซตส์ สหรัฐอเมริกาเจ้า สวิตเซอร์แลนด์เนี่ย บ่ใจ้เจ้า เกิดอเมริกาเนี่ย เจ้า แล้ววัดนั้นเหรอ วัดสังวราราม ญาณสังวราราม วัดประจำพระเจ้าแผ่นดินน่ะ เจ้า อันนี้ข้อมูลนี้ได้มาจากวัดฝายหินทั้งหมดเลย ญาณสังวรารามอยู่จังหวัดไหน ชลบุรีเจ้า โอ้ บ่ใจ้อยู่จอมตองนี่นะ บ่ใจ้เจ้า อยู่จังหวัดชลบุรี ญาณสังวรารามนี่ตี้จอมตองก็มีเลย อันนี้เปิ้นบอกว่าอยู่ตี้ อ๋อ อันก่อ ชลบุรี ข้อมูลทั้งหมดนี่เอามาจากวัดฝายหินทั้งหมดเลย อ๋อ ฝายหิน ฝายหิน เจ้า ตี้ตุ๊ลุงฮู้นี่เปิ้นอุปัฏฐากตี้ปุ้น ตี้หัวหินปุ้น เปิ้นสร้างปุ้น เปิ้นอยู่ปุ้น วังไกลกังวลปุ้น วัดประจำรัชกาลตี้ 9 นะ เจ้า เออ เอ้า อันนี้แต่ละคน อันนี้เต้าตี้น้องฮู้มา อันนี้แต่ละวัดตี้จะบ่เหมือนกั๋น แต่ละรัชกาล อย่างรัชกาลตี้ 1 เป๋นวัดพระเชตุพนวิมลมังคลารามเนี่ยเจ้า แต่ละรัชกาลนี่บ่เหมือนกั๋นสักวัดเลย อย่างรัชกาลตี้ 8 นี่ก็วัดสุทัศน์เทวรารามเนี่ยเจ้า จะเป๋นแบบนั้นหมดเลย รัชกาลตี้ 9 นี่เปิ้นบอกว่าเป๋นวัดญาณสังวรารามเนี่ยเจ้า เออ เปิ้นจะบอกหมดตั้งแต่รัชกาลตี้ 1 มาเถิงรัชกาลตี้ 9 เลยเจ้า เออ ดีละน้อง เจ้า อ๋อ เจ้า ญาณสังวราราม รัชกาลตี้ 9 ใผบ่ได้ยินก็จ๋ำไว้เน่อ อยู่ชลบุรี เออ บัดเดี๋ยวนี้ 7 โมงแล้วเว้ย ฮัลโหล เออ เข้าใจ๋ว่าเปิ้นเกิดตี้สวิตเซอร์แลนด์นั่นน่ะ เออ เปิ้นติดต๋ามพระชนกพระราชินีไปก็แล้วเจ้า เออ เปิ้นเกิดตี้เมืองแมสซาชูเซตส์ตี้อเมริกาเจ้า อเมริกา 10 กว่าขวบแล้วเปิ้นถึงต๋ามไปตี้สวิตเซอร์แลนด์ อ๋อ ตี้สวิตเซอร์แลนด์นี่เปิ้นติดต๋ามไปบ่ดาย เจ้า เปิ้นเกิดตี้แมสซาชูเซตส์ตี้อเมริกา อ๋อ เกิดตี้อเมริกา เจ้า เออ น้องอาร์มนี่ถูกต้องเนาะ เจ้า เออ ยินดีเน่อ คุณนายเน่อ เจ้า เจริญพร เจริญพร เอาแล้วเนาะ พี่น้องตังหลาย 7 โมงแล้วเน่อ เอา ตอบถามกำ เอา ง่ายปุ๊บ ตุ๊ลุง ฮัลโหล ครับ กราบนมัสการครับ ตี้ไหนครับ ป่าม่วงครับ ป่าม่วงเนาะ ครับ เออ ได้ถามนะครับ เออ วัดอะหยังตี้คนบ่ใก้ วัดอะหยังตี้เขากั๋วครับ ใผตอบก็ได้ครับ เออ วัดอะหยังตี้คนบ่ใค่ใก้ ครับ คนกั๋ว กั๋วครับ เออ เออ ใผตอบได้เอา วัดตี้คนกั๋ว วัดอะหยังอ้อ ใผตอบได้ข้อเดียวอะ แต่เดี๋ยวตุ๊ลุงจะย้างละ ใผตอบได้พ่อง วัดตี้คนบ่ไปใก้ วัดตี้คนกั๋ว คือวัดอะหยังอ้อ วัดอะหยังอ้อ ใผตอบได้ ถ้าตอบบ่ได้ตุ๊ลุงจะย้างก่อน เอาไว้ต่อวันพูก นึ่ง จะนับไปเถิง 10 อ้อ สอง สาม วัดตี้คนบ่ไปใก้ วัดตี้คนกั๋ว วัดอะหยัง สาม สี่ ห้า หก เจ็ด วัดตี้คนบ่ไปใก้ วัดตี้คนกั๋ว อ้าว ตอบมาแล้ว วัดอะหยัง เออ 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 กราบนมัสการเจ้า จะตอบว่าวัดหัวจ้ะ แม่นก่อเจ้า เจ้าน้องโกนจ้ะ เจ้า ถ้าจะแม่นนะเฮ้ยเนาะ เนาะ มันเจ็บอะจ้ะ เจ้า ใผไปใก้ไปใก้ เอ๊ะ หนู เออ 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 เงาอะ ห้าแก่นกันนะ ห้าแก่นกัน เจ้า เจ็บเงาอะ เจ้า เออ ถูกกระทุงมาเนาะ ก็ตอบว่าวัดหัวนั่นน่ะ เออ เจ้า หื้อตุ๊ลุงว่านี่ถูกต้องละเนาะ กราบนมัสการเจ้า วันพูกนี่ปางม่วงเปิ้นตอบหั้นกำเนาะ เจ้า ยินดีเน่อ พระเจ้านั่งโกนสุดท้าย เฮาก็บ่เปิงใจ๋ลง ไปใก้ไปใก้วัดหัว วัดตี้เปิ้นกั๋ว วัดตี้ใผไปใก้คือวัดหัว ยินดีเน่อ ปี้น้องตังหลายกู้คนกู้คน ตุ๊ลุงก็ขอขอบคุณเน่อ มีจิตใจ๋เป๋นกุศลเหมือนกั๋นหมดกู้คนกู้คน แต่วันนี้ตุ๊ลุงจะย้างเหียก่อน หื้อปากั๋นวุฒิจ๋ำเริญด้วยธรรมสี่ประก๋าน คืออายุมั่นขวัญยืน สอง มีผิวพรรณดี บ่เศร้าบ่หมองสักเตื้อ สาม มีสุขก๋าย มีสุขใจ๋ สี่ มีพละก๋ำลังดี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พรุ่งนี้เป็นวันพระ ขอเชิญลดละอบายมุข ทำจิตใจให้สงบ สะอาด ปราศจากสิ่งเศร้าหมองทั้งปวง เข้าวัดฟังธรรม แล้วไหว้พระสวดมนต์ตามสมควร การถวาย